생두야. 봐봐. 다 있구나. 와 이게 뭐라고? 이게 뭐라고? 이게 생두야 생두. 달라져서 왔대. 생두를 이렇게 다 벗긴 다음에 오면 한국에서는 깨진 것들을 감별을 해. 그게 시간이 제일 오래 걸리거든. 근데 지금 다 돼 있어. 유통 구조에서 데미지 입은 생두들을 다 걸러낸 상태에서 오네. 이걸 걸러내야 돼? 커피를 하는 사람들이? 나도 그거 다 걸러내서 했었거든 옛날에. 인건비가 진짜 싼 거 같아. 애들이 다 이런 거 다 해서 보내주나 봐. 이게 얘네 로스팅 한 건데 완전 태우네. 완전 태운 거야. 이거 나 이렇게 로스팅한 거 처음 봐. 한국에선 이렇게 하면 못 먹는 거야. 먹어보면 돼. 이거는 못 먹는 건데? 이거 다 익은 다음에 한번 보자. 일단은 생두를 어떻게 태우는지가 나 진짜 궁금하거든. 와우. 와우. 와. 오. 너무 Why didn't they only come to me? 와. 염지라는 거야? 뭐야? Because he want the skin out. 아 스킨아웃이야. 아까부터 이렇게 한 번 하고 이렇게 한 번 해. 아. 주기적으로 이렇게 하는 거야. Make the salt moving everywhere. If only this, salt will come to only one place. 야 이거 한국에 해도 될 것 같아. 개인적으로. 한국에서 이렇게 로스팅해서 여기 식으로 내려서 팔면 잘 될 것 같아. 키로를 일주일에 2번 한다고? 10kg를 일주일에 2번이면 네가 아까 800잔에서 900잔이라 그랬잖아. 키로에 한 800잔에서 900잔. 그러면 일주일에 한 1800에서 2000잔 나온다는 거네? 그럼 그걸 판다는 거네? 아. 네, 워낙 싸니까 가격이. 얼마지 여기? 2만 동인가? 2만 동. 드디어 구경할 수 있어. 버터 넣는 시점을. 와. 우와. 야 이거 봐. 색깔 봐. 색깔 봐. 우와. 야. 와. 와. 우와. 우와. 처음 봐. 씨. 많이 탔는데? 우와 뭐냐 이거. 되게 까마네. 와. 오 뭐야. 와인? 아 이거 아, 진짜 다르구나 스타일이. 막걸리 같은 냄새 나는데? 그러네. And then change color. 체인지 컬러. 군데군데는 엄청 탔어. 와 냄새 장난 아니다. 냄새 진짜 좋아. 되게 고소한데? 이게 로스팅의 레벨이 있는데 어. 가장 태우는 로스팅을 닉네임으로 프렌치 로스팅이라고 그래. 근데 이게 프렌치 로스팅 하면 딱 요 정도 색깔 나오고 요 정도 해도 요 정도. 이런 거는 검은 거, 아예 검은 거. 이거 아예 태운 거 아니야? 못 먹는 건데 이건 다 살리나? 아, 커피 원리가 어쨌든 원두를 태우는 거야. 태우는 거네. 왜냐하면 커피를 태울 때 뭐가 나오는 줄 알아? 뭐가 나오는 게? MSG가 나와. MSG. 그러니까 이게 감칠맛 더하는 거야. 생두를 그냥 씹어 먹어도 돼 사실. 생두를 그냥 씹으면 무슨 맛이냐? 약간 오미자랑 비슷해. 시고 달고 짜고 막 이런 맛 다. 아, 말리기 전에 먹으면 로스팅이라는 게 그냥 태우는 거네 사실. 태우는 거지. 태우는 거. 진짜 먹어보게? 역시 바리스타 출신. 어때? 어때? 소금기가 있다. 맛있어? 맛있어. 진짜 나 맛있어. 하나만 먹어볼래. 먹어봐. 검은 거 먹어볼래. 검은 거? 아예 검은 거. 검은 건 먹지 마. 왜? 손맛밖에 안 나. 아 진짜? 좀 진한 이거 진한 거. 이거? 먹어봐. 이 정도?
지금. 원래는 고소한 맛밖에 안 나는데 얘는 짠맛이랑 버터향 나지? 나. 어. Cây không ạ? 맛있네. 맛있다. 맛있지? 좋아해? 응. Cho nó để nhẹ cho nó 약간 소금 맛도 나고. 그러니까 난 그게 신기하네 진짜. How about this? 써? 깡과? 먹어봐. 커피 그래도 잘하는 애니까. 와, 왜 이렇게 달아? Very sweet, very sweet, very sweet. Nope. no sugar, but very sweet. 그냥 진짜 원두이라 하나? 그거 간 거? 아, 그것만 따르던데? 그것만 따른 거야? 다른 거 근데 들어간 어떻게 거 이렇게 달아? 아예 없어. 내가 이거 참 봤거든. 그지? 아 근데 이거 설탕 넣네 이거. 제 생각에 그 소금이 단맛 끌어올린 것 같아. 이게 유럽에는 썰티드 커피라고 있어. 그게 뭐냐면 옛날에 설탕이 한번 공급이 유럽에 끊긴 적이 있는데 대신에 소금을 넣어서 짠맛이 단맛을 올리잖아. 그래서 커피 자체의 단맛을 올리는 그런 게 있단 말이야. 근데 약간 그런 원리인 것 같아. 막 와, 나 진짜 약간 감동 먹었어. 감동 먹었어. Ông nói sao con? Anh nói là Ngon. ngon. 어. Vậy nó bán mấy chục năm. Không có làm sao bán mấy chục năm. That's why she can sell so mấy chục năm là mấy chục năm. Mấy chục năm. Seven mẹ đã chạy ra lầu. Nó đang 와, 베트남이 사실 나는 근데 한국에 있는 커피보다 베트남 커피가 더 맛있는 것 같긴 해. 나는 개인적으로. 좀 가다가 다르지. 한국은 이렇게 원두를 하나 쓰지 않아. 아, 막 세 종류, 다섯 종류 이렇게 섞거든. 어, 향이 좀 부족하다 싶으니까. 어. 근데 여기는 한 원두로 향이 왜 이렇게 김나 있더니 이렇게 태워서 그런 것 같아. 아, 어, 그래서 좀 센 건가? 그치. 얘네가 좀 세잖아. 더. 그치. 내가 오늘 알았다, 야. 여기는 자주 올 것 같아. 나도 가끔 올 것 같아. 그리고 여기가 난 좀 좋은 게 약간 이 시장 느낌? 이 골목 느낌? 이런 것도 좀 좋고. 베트남 골목을 내가 진짜 좋아하는데 여기는 그 진짜 리얼 사이공이 다 있는 느낌이야. 맞아. 어. 그리고 이런 걸 여기는 약간 내가 약간 편파적으로 느낄 수도 있는데 여기 사람들은 좀 친절한 것 같아. 다른 맞아. 쪽보다. 어. 잠깐만. Thank you. Come back home? Today weather very good. 아, very good. No sunshine. But for Korea, very hot. But this very good for Vietnam. 아, 네네. And I am Vietnam. Okay, see you soon. Yeah, bye bye. 아.